พี่น้อง มหาอำนาจเฟสติวัลกำหนดวันที่เรียบร้อยแล้ว 10 ถึง 11 มกราคม 2569 มหาอำนาจเฟสติวัล เทศกาลดนตรีเสียงร้องเสียงรำที่ยิ่งใหญ่ครั้งแรกของอำนาจเจริญ จัดโดยเบิ้ล ปทุมราช พี่น้องเอ๋ย เป็นงานคอนเสิร์ตที่เรายึดหลักคำสอนของก้อง ห้วยไร่ ต้องไม่มีบุหรี่ ไม่มีการขาย ไม่มีการสูบ เด็กน้อยต่ำกว่า 12 ปีเข้าฟรีตลอดงานทั้ง 2 วัน คนแก่ 90 ปีถึง 3,000 ปีเข้างานฟรีตลอดวันเหมือนกัน มันมีอยู่ติผู้เฒ่า 3,000 ปีนะสู คอนเซ็ปต์ของงานเราก็คือ ผู้มาเที่ยวสามารถมาได้ทุกภาค ค่าบัตรไม่ถึงพัน แต่ค่าน้ำมันครึ่งแสน ป๊าด มาแต่ใดค่าน้ำมันคือครึ่งแสน แต่อีพ่อข่อยเอ่ย มหาอำนาจเฟสติวัล ผมสิบ่โพสต์ราคาบัตรจนกว่าว่าผมสิโพสต์ศิลปินให้ครบ เพราะผมเชื่อว่าสิ่งที่ผมมีมันคุ้มค่ากับคนที่มา ผมเชื่อว่าสิ่งที่ผมสร้างมันยิ่งใหญ่เกินกว่าที่ผมคิดด้วยซ้ำ ถ้าหลายๆ คนติดตามผม จะเห็นว่าผมทำอะไรสักอย่างหนึ่ง ผมไม่เคยทำมันแค่ให้ผ่านไป ทำอย่างจริงจัง ไม่ได้ทำแค่ให้มันแค่ผ่านไป พะนะว่า มหาอำนาจเฟสติวัล 10 ถึง 12 โอ้ย 10 ถึง 11 เด้อ 2 มื้อ 10 11 พี่น้องเอ๋ย ลาวบ่โพสต์ราคาค่าบัตรเทื่อ ลาวสิโพสต์ศิลปินให้ครบก่อน ศิลปินเบอร์แรกๆ ที่ลาวนำเสนอเลย สองเบอร์ใหญ่ตำนานลูกทุ่งอีสานในดวงใจ มหาอำนาจภูมิใจเสนอ พี่มนต์แคน แก่นคูน และพ่อใหญ่อาวุโส คุณพ่อไหมไทย เอิ้นพี่มนต์แคน แต่เอิ้นพ่อใหญ่ไหมไทย พี่น้องเอ๋ย ศิลปินสองเบอร์แรกขาดไม่ได้ ก้อง ห้วยไร่ และเบิ้ล ปทุมราช จะเรียกว่าจัดงานให้ตัวเองได้ขึ้นก็ว่าได้ ว่าซั่น ก็แล้วแต่พะเนาะ ขาดบ่ได้เบิ้ลกับก้อง พี่น้อง คู่หูคู่ฮา คู่มันคู่สนุกสนาน มหาอำนาจภูมิใจเสนอเพื่อชีวิตพร้อมบทเพลงล้ำค่าในตำนาน คัมภีร์เอ๋ย อ้ายปูมาแล้วจ้า คัมภีร์เอ๋ย อ้ายปูมาแล้วจ้า พี่ปู พงษ์สิทธิ์ คำไทย พี่ปู พงษ์สิทธิ์ คำภีร์ก็ไป พี่น้องเอ๋ย โปงลางสะออนกะมา พี่น้อง พี่อี๊ดโปงลางสะออน ลูลูลาลากะมา พร้อมด้วยเหล่าเซียน เซียนหรั่ง จ่าหลอด แล้วกะเซียนอีกผู้หนึ่ง ขออนุญาต เพิ่นก็เป็นศิลปินรุ่นที่ว่าข่อยเฒ่าแล้ว ข่อยบ่รู้จักเพิ่น เพิ่นเป็นรุ่นมา คนรุ่นใหม่ ศิลปินปักษ์ใต้ก็มานะ ศิลปินปักษ์ใต้บุกแดนอีสาน บ่าววี พี่น้อง พร้อมกันกับปุ้ยแอลกอฮอล์ อดีตแฟนหนุ่มของลำไย ไหทองคำ พี่น้องเอ๋ย แล้วก็มีนุกธนดล ไปปาย นุกไปปาย คู่จิ้นนุกปาย พี่น้องเอ๋ย พร้อมกับเจ้าชายจอมงื้อ คู่เบิ้ล อภิวัฒน์กะมา พี่น้อง โอ้ คู่เบิ้ลผัดว่า โอ้ย คู่เต้ย อภิวัฒน์ เจ้าชายจอมงื้อ ลาวโพสต์อีหยังลาวสิงื้อ โอ้ย คนติดตามผู้ใดวะ 3 ล้านพู้นวะ นุกปายนี่ คนติดตามหลักล้านคือกันพี่น้อง เอฟซีเขาเจ้าหลาย หลายผู้หลายคน ไปเด้อ ฟ้าวมาเด้อ ฟ้าวมา ฟ้าวจองบัตรจองตั๋ว โอ้ แม่น จองบัตรจองตั๋ว ลาวสิบอกอีกเทื่อหนึ่งว่าจองมื้อใด ฟ้าวจองโรงแรมก่อน 10 ถึง 11 มกราพี่น้อง โรงแรมมันสิเต็ม ฟ้าวจอง ฟ้าวจอง ลาวว่าคันผู้ใดจองโรงแรมเต็มนี่บ่ยาก คันลงหมอมีหม่องนอนนะ 2 มื้อนี่พากันกินเหล้าหลายๆ กินหลายๆ จนว่าคนได้อุ้มหามส่งโรงพยาบาล เฮาก็สิได้แอดมิดโรงพยาบาลปทุมราช คาดว่าสิรับได้ประมาณ 300 เตียง พะนะว่า โอ้ย เป็นคำแนะนำดีๆ จากเบิ้ล ปทุมราช 10 ถึง 11 เด้อ ฟ้าวจองโรงแรม เดี๋ยวมันสิเต็มก่อน ก็ยังว่า ก้อง ห้วยไร่นี่ โอ้ย จัดห้วยไร่นี่นะ โรงแรมเต็มอัดยัด พี่น้องเอ๋ย ฉะนั้นแล้วเฮาฟ้าวจอง ฟ้าวจอง 10 ถึง 11 เป็นการจัดคอนเสิร์ตเฟสติวัลของคนรุ่นใหม่ เขาพากันจัดเพื่อให้จังหวัดเขาเจ้ามีชื่อมีเสียง คนสิได้มาเที่ยวจังหวัดเขาเจ้าหลายๆ เช่นเบิ้ล ปทุมราช เช่นว่าก้อง ห้วยไร่เสีย ก็จัดห้วยไร่อารีนา คนก็ไปเที่ยวสกลนครหลายหลาย มืดฟ้ามัวดิน พี่น้องเอ๋ย แต่แต่ละจังหวัดก็ล้วนแต่จัดงานเฟสติวัล เชียงคานก็เชียงคานเฟสติวัลเด้ แล้วก็มนต์รักเชียงคานจัดสองเทื่อพู้น เชียงคานพี่น้องเอ๋ย แล้วก็มีเขาใหญ่เฟสติวัลเนาะ อันนี้เพิ่นเบอร์แรกๆ สุดยอดเลย ภูเวียงเฟสติวัล แล้วก็มีทั้งเขาค้อ เขาทราย ทางพุ้นทางเพชรบูรณ์ โอ้ย จัดหลายจังหวัดพี่น้องเอ๋ย บัดนี้เบิ้ล ปทุมราชก็จัดมหาอำนาจเฟสติวัล 10 ถึง 11 มกราเด้อ อย่าลืม เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ